วัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจยบ้านหัวนาพาเลาะก็สิพามาเลาะท่งไฮ่ท่งนาเด้อค่ะเด้อ ยังบ่ทันได้ไปดอกค่ะ เชียงใหม่ ไปตอน 4 ทุ่มค่ะ ไปตอน 4 ทุ่ม ไปรถตู้ เหมารถตู้ให้ เพิ่นก็อำนวยความสะดวกให้สู่สิ่งสู่อย่างเนาะค่ะเนาะ ก็สิไปตอน 4 ทุ่ม ตอนนี้ก็มาหาของฝากให้เพิ่นเนาะค่ะเนาะ อยากฝาก อยากอันนี้เนาะ เพิ่นมักกินผักบ้านเฮา มาหาผักก้านจอง ผักก้านจองเนาะ ก็มาท่งไฮ่ท่งนาค่ะ มา อู้ นี่เด้ใหญ่ๆ นี่แหละค่ะ ผักก้านจอง นี่ ผักก้านจองบ่ นี่เด้อค่ะพี่น้อง เต็มอยู่ ก็สิมาหาแบบสดๆ เลย ให้ใหญ่ๆ เพิ่นอันนี้ เพิ่นว่าตั้งใจอยากเอาไปฝากเพิ่น เพิ่นน่ะ ใหญ่ๆ ทุ่มเลยเด้อ ทุ่มก็ขึ้น เกือกลงนำปลาเขา อยากเอาไปฝากไปต้อนเพิ่น คันใหญ่ๆ เพิ่นว่าคันแม่นเกินไว้กว่านี้นะ ใหญ่ๆ สิพาบักบกไปฝากอยู่ แอลมอนอีสาน เพิ่นว่า มึงก็บ่บอกกูนี่เนาะ โอ้ย ก็จักแล้ว ก็เลยว่า ให้ใหญ่ๆ ลง อย่าไปเอาปลาขอนเพิ่นเด้อ บ่เด้อ ขายปลาขอน พู้นแล้วละหามันขอนอยู่นำทางพู้น ฮะ หลายอยู่นะ โอ้ มีอยู่งานเดียวแล้วว่า ขอแหน่เด้อจ้า เอาแล้วว่า มันหก งานหน้าแล้วว่า น่ะ พ่อใหญ่ทิพย์บ่มีบ่ ปานนั้นใหญ่ๆ เตรียมผ้าขายาว เตรียมเสื้อแขนยาวมาไว้ ย่านกะปิง ตาพุ่นว่าคันกะปิงเข้าแล้ว เจ้าพาวแล่นมาหาข่อยเด้อ ตาพุ่นว่า อยู่ตาพุ่นแล้วบ่ย่านกะปิง ตาพุ่น ตอนนี้ข้าวก็เหลืองแล้วค่ะพี่น้อง ข้าวใกล้สิได้เกี่ยวแล้ว เพิ่นว่าข้าวฝั่งลาวได้เกี่ยวแล้ว ข้าวแถวบ้านสาวเจยก็ได้เกี่ยวเป็นบางนาจ้ะ แต่ว่าเพียงแต่ว่าบ่ได้ไปถ่ายเนาะค่ะเนาะพี่น้อง ก็ผ่านเห็นเขาเกี่ยวข้าวอยู่ บางคนก็เกี่ยวมือ อ่อนๆ แหน่ใหญ่ๆ มันก็อ่อนอยู่ว่านั่น เออ คันมันอันนี้มันก็เหลือง ใจกลางใจอัน เดี๋ยวเอา เอาไปล้าง เจ้าค่อยล้างเนาะ เดี๋ยวเอาอันนี้ออกก่อน เออ เอาโป่งไว้ก่อนนะครับ นี่เท่านี้บ่ นี่ มา มันสิหัก นี่แหละพี่น้อง ผักก้านจอง ผักก้านจองใหญ่ ผักพายใหญ่ บางคนก็สิเอาไปย่าง บางคนก็ไปย่างแจ่ว เผาไฟแจ่วเนาะ ลวกแจ่ว เพื่อก็สิให้ คันมันสุกมันสิหวาน มันสิออกหวานๆ เอาไปย่างไฟมันก็สิหวาน เผาไฟ ห่อกะตอง ย่างไฟ คันกินดิบ สาวเจยมักกินดิบค่ะพี่น้อง มักกินกับป่น กับส้มบักหุ่ง กับข้าวปุ้น นี่ เก็บสดๆ เลยจ้า เอาไปฝากคนเหนือ ฮะ เออ ไปแจ่วลาบหยัง เอาไปแจ่วข้าวปุ้นจ้า โอ้ย ได้หมูกี้ก็ข้าวปุ้นเพิ่นว่า เราบ่เคยลองสิเนาะ ก็กินแต่กับลาบติ คือกินแต่กับลาบกับก้อยแล้ววะ บ่ได้ลงนำใหญ่ๆ ดอก อู้ ปลาเขาก็นอนอาบลาบ ฝนตกใส่ หวังวันอาทิตย์ พิกัดบ้านโนนจานเด้อค่ะพี่น้อง บ้านโนนจาน ใกล้ๆ เฮือนพี่อันนั้นแหละ อยู่ทางทิศเหนือ เฮือนพี่หยังก็ที่เพิ่นได้สามีฝรั่งอ่ะ เพิ่นก็ติดตามสาวเจยอยู่ จักเพิ่นหายไปไสเดี๋ยวนี้ บ่เห็นคอมเมนต์เนาะค่ะเนาะ อิหยังวะ กะลากะปิง โอ้โห มาเบิ่ง ข้อยสิอันนี้ แหม่ สิเฮ็ดยาเบิ่งกะปิง อ่อนๆ ใหญ่ๆ โอ้ ส่ำนี้ก็สิโทนกินติ เนาะ งานเดียวกันนี่ เพื่อเพิ่นหลายคน เพื่อเพิ่นหลายคน เพิ่นแซ่บเด้ ละหาเพิ่นแซ่บเนาะ เออ อุ้ย แซ่บก็ให้เพิ่นนั่งเครื่องมาเก็บเอาอยู่บ้าน นั่งเครื่องบินมา เพิ่นว่านั่งรถตู้มาเจ็บดากเพิ่นว่า เทิงไข้เทิงไอก็พามา โอ้ย ไข้ไอแล้วเนาะ กระหม่อมบ้างเนาะ ให้ตาพ่นเป่ากระหม่อมให้แหน่ ว่าแต่สิมาแต่เมื่อวานกูถาเลาะถาลองกูว่ามันยาก เกรงใจกู มึงก็เกรงใจกู กูก็เกรงใจมึง เกรงใจมึง กูย่านมึงยากว่าติ เออ ว่าแต่สิมาแต่มื้อวานก็กะว่ามื้อนี้แหละสดๆ เพราะว่าเก็บตอนเช้า ก็ไปตอนทางแลง ใส่กล่องโฟมไป หลายอยู่พี่น้อง เบิ่ง ข้าวเหลืองแล้วค่ะ ข้าวมะลิน้อยก็สิเหลืองก่อน ได้เกี่ยวก่อน บ้านโนนจาน เว็นตกสระ บ่องที่เขาลงปลานี่แหละ โอ้ นี่เด้บักสีดา ลักกินบักสีดาเพิ่นก่อนนะ ยายๆ กิน ยายๆ เป็นไข้กินบ่ได้ดอก เดี๋ยวสิกินให้เบิ่งเอง เออ โอ้ นี่เด้บักสีดาเพิ่น เป็นตาแซ่บแต่ละบักสีดานี่แม่ยายๆ แล้วข่อยสิบ่ได้ให้เจ้าขึ้นเอาให้บ่นี่ ไอ้ล่ะ พูด เฮ้ย เห็นอยู่ แต่กล้องแนมบ่เห็น หลายดีเนาะ เออ หลายพอได้แจ่วอยู่ พอได้กินได้อยากอยู่ พูด พูน ถ้าพูดมันก็หลายพูน นะ เกิดนำปลาเขาเลยตัวนี่ มาถามหาหม่องใดมีผักกาดจ้อง คือปรากฏเคยเห็นพุ้นนะ เอาไปเฮ็ดหยังกะลาผักกาดจ้องพุ้นว่า เออ เอาไปจี่กับข้าวปุ้น อุ้ย เพิ่นน่ะ คนเพิ่นบ่มักเนาะ แต่หมู่เฮานี่มักเนาะ มันขมๆ น้อยๆ เนาะ เออ รสชาติอันดิบนี่มันสิออกขมน้อยๆ พอกินน้ำมันสิหวานๆ มันปะแหลมปะแหลมหวานนำปากแหมเนาะ เออ เวลายำแจ่วแล้วแหม นะ โอ้ ไปขึ้นอยู่สนมเป็นหยังล่ะ ถ้ามาแก่เถอะลุงโล นี่ ถืกจักใบ ถืกเลขจักโต สามใบตินี่ สองใบสามใบเพิ่นว่า ถืกเลขสองโตนะ คือสามโต โอ้ จักโต 93 สามใบ เบิ่งที่ละกูซื้อแต่น เป็นหยัง กูซื้อเลข กูซื้อ 94 95 เออ กระโดดไปเลยเนาะ กระโดดหยองไปเลย กระโดดขวมเลย กูว่าเอาไว้ตะพนเอาไปไว้ในกระสาถ้วยเขา โอ้ย เจ็บ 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 เยอะๆ ย่านแต่บ่อิ่มเพิ่น ว่าพอหยัง ย่านบ่อิ่มเพิ่น เออ กินจนขี้เขียวเลยแหละ เออ คันกินขี้บ่เขียวอย่าเซากินเด้อ ย่างไปเบิดทางพุ้น คือฮอดสมัยเกี่ยวข้าวรับจ้างเด้ ย่างไปเบิดทางพุ้นเด้อ งานนี้สิได้หลายพันเลยแหละพี่น้อง คันแม่นเข้าที่ปานนี้ สาเลาะสาเพิ่นก่อน โอ้ นี่เด้ โอ้ บ่แม่น ว่าแม่นยอดผักบ่ โอ้ บรรยากาศเป็นตาอยู่คัก มีเถียง มีสระเลี้ยงปลา บ้านโนนจานเด้อค่ะนี่ ผักบุ้ง อยากกินก็เก็บกินเลย สงสัยเพิ่นสิเลี้ยงปลานำบ่ เป็นธรรมชาติคัก แบบว่ามีต้นแมงอันนั้น แล้วก็มีป่าบัวโป่งนี่ เป็นแบบว่าสาโบราณ สาเก่า สาเก่า เออ โอ้ ต้นบักพร้าว วิวงาม เดี๋ยวสิถ่ายรูปก่อน หนึ่ง สอง สาม แชะ หนึ่ง สอง สาม แชะ เออ งาม เบิ่งมีฮอดบัวโป่งนำแหม โอ้ มันเลิก หากบ่ทันอันนี้ บ่ทันหน่วย สิมีหน่วยอยู่ดอก อุ้ย น่ะ เดี๋ยว ปรากฏว่าเพิ่นเลี้ยงอีหยังในกระสัง สิพาไปเบิ่งเด้อค่ะพี่น้อง เออ มักเด้ อีหยังเนาะนี่ ต้นไม้บ่ ดอกไม้ โอ้ อุ้ย มีมุ้งมีพัดลมในเถียง นี่ กะบ้านนาใกล้บ้าน เอามานอนหน้า อ้าด เพิ่นเลี้ยงอีหยังนี่ แตกสวดๆ อยู่ ปลาคืออีหยัง ไหน ปลาเข็งปลานิลบ่ เอามาปล่อย เออ ปลาอีหยังเต็มเลยใหญ่ๆ นี่ ว่าท่านเห็นโตนะ อู้ แต่ตะกก เข็งอีหยังเกาะ ปลาเข็งที่เขาว่า ปลาเข็งใหญ่ๆ อะ เออ ปลาหมอเข็ง โอ้ สาบัวโป่ง สาโบราณ สาสมัยเก่า ตั้งแต่บ่ได้ใส่รถจกพุ้นแหละ โอ้ เพิ่นเลี้ยงปลาเข็งอันนั้นตัวนี้ ต้นผัก ผักเม็ก อุ้ย พุ้นหมู่เฮาพ้ออยู่พุ้น พุ้น หลายๆ พุ้น หอมเด้อพี่น้อง เม็กนะ อยู่บ้านตากแดด บ่ขุดเอาเหง้ามันมาปลูก บอกให้ขุดเอาเหง้ามันบ่บักบัก น้ำโขงน้ำปลาเต็มๆ เนี่ย นี่ผักอันนั้น บักตูมแหม ฮะ ดอกบักตูมขมๆ สิอยู่ท่าตูมแหม อีหยัง หน่วยอีหยังนี่ บักส้มโอ ส้มโอยังจะเป็นหน่วย ส้มโอบ่ใหญ่ บักพริก ยายๆ คือบ่ซิมเบิ่งก่อนนี่ บ่เผ็ด บ่เผ็ดก็มาซิมติล่ะ บ่เผ็ดหากว่า บักอีหยัง แม่นส้มโอหรือบักอีหยัง บักส้มโม่งบ่ โอ้ ธรรมชาติ บักพร้าวลาวบ่หล่นแน่บ่ สิลักเจ้าของลาวเข้าไปเฮือน ขึ้นได้ไปหยังล่ะยายๆ เจ้าของลาวบ่อยู่ โอ้ บักกอกนี่เด้ ต้นบักกอก กอกน้ำ ว่าทันหน่วย ว่าผักเม็กมันหอม อีหยัง เป็นหยัง อุ้ย มาว่ากะต่าหนึ่งบ่พอกินก็เบิ่งเอาเด้อ มันพอกินบ่ละแตนเพิ่นว่า เออ อ่ะ กินอยู่ เดี๋ยวข้อยสิซื้อขนมฮ่อนมาฝากเด้อ ขนมไอ้บ่อสร้างกลางจ้อง ตั้งกะต่าหนึ่ง แล้วยายๆ สิเอาอีหยัง สิซื้อมาฝาก โอ้ แล้วแต่เพิ่นสิซื้อของมาฝากเถิด เพิ่นซื้อมาฝากกะกิน เพิ่นบ่ซื้อมาฝากกะแล้ว ให้ยายๆ ว่าอยากให้เอาหม่อนเพิ่นไปอยู่ หากแต่บ่อันนี้มันบ่มี มันผ่าบ่ทัน มีดบาดมือ แม่นดอกครับ มันมีเวลาหลายแล้วสิผ่าบักบก จังว่าแหละ อุ้ย อีหยังล่ะยายๆ ไผ อยู่นำน้ำ กะปู ติ ปลาขวด กินให้ขี้เขียวไปเลยเด้อค่ะเด้อ คันขี้บ่เขียวอย่าอิ่มเด้อพี่น้อง ผักกะเดาก็เริ่มหล่นใบแล้ว เริ่มผลิใบแล้ว ใกล้สิได้กินละ อีกสิ้นเดือนนี่แหละ หม้อสิ้นเดือนดอก ก็สิได้กินละ เดือนกว่าๆ พุ้นได้นี่ แม่นบ่ เออ บ่องแน่เขาว่าอันนี้เด้ บ่องบ้านสมโฮงนั่นเขาว่าบ่องแน่กะดอกล่ะ มันลักดอก หาคนก็ฮู้หม่องเขาก็ไปเอามากิน แต่ทีนี้สิพามาเบิ่งผักพายบัดนี้ โอ้ ผักกะเดา โอ้ ข้าวมะลิใหญ่พ่วมสอด อันนี้กะอยู่เว้นออกบ้านโนนจานเด้อค่ะเด้อนี่ เออ ข้าวเพิ่นสูงเสมอเรียบเลย สุดยอด หม่องนี้เคยมาอยู่ค่ะ เคยมาเบิ่งผักพาย ผักขะแยงเบิ่ง มาเบิ่งเพิ่นปลูกเนาะค่ะเนาะ เคยมาอยู่ โอ้ ลมพัดเย็นดี โอ้ น้ำดี น้ำเพิ่นยังขังเข้าอยู่ ใช่ว่ะ เพิ่นปลูกผัก หอมแบงได้เนาะนี่ เออ เขาเอิ้นหอมแบง ปลูกหยังนั่น ปลูกตะพือตะพือ กล้วยไปตาตำส้ม โอ้ แข็งแรงเนาะ อันน้อยๆ แหม มันเนาะ เออ ไผ นั่นนะ แม่นบ่ โอ้ ไปตกโรงเรียน หลานมาอยู่นำติ เอาไว้อยู่พุ้น คือบ่มาเลี้ยงนำ ก็สองแล้ว เอาสองกับสามติ สามมันน้อยเด้ มันน้อยก็เลี้ยงน้อยๆ แล้ว โอ้ มันบ่อยู่นะ มันแนมหน้ามันก็ฮ้อง แนมหน้ามันก็ฮ้อง มันบ่ทันปีน แม่นพ่อมันติวังหนึ่งนี่ พ่อมันน่ะติ อยู่นั่นเนาะ มันปลูกมันอันนี้เนาะ ยกล่องก็เอา จะยก เอาจกนะยก บ่รถไถ ติ ว่าแต่เอา คันเอาจกก็สิมันอย่างคัก โอ้ จก มันก็จงทางไว้แล้วเนาะ ล่องปลูกแล้วมื้ออื่น ปลูกแล้วมื้ออื่น ให้แล้วมื้ออื่น ใช่แล้วมื้ออื่น เพราะว่าน้องสิเกี่ยวข้าวมื้อ ไหนเกี่ยวหน้าใด นี่ น้าปะติ โอ้ เขาก็สิเกี่ยวข้าว เกี่ยวให้เขาลงของเขาแล้วเนาะ เออ เขียวๆ นี่นะ เออ เกี่ยวฟังปะติ พูน เหลืองแล้วพูน เหลืองแล้ว ก็พวกเกี่ยวแล้วแหละ แต่ดีละแหละ ตากก่อนหมู่ มันสิได้อันนี้ ได้เปรียบ เดี๋ยวเกี่ยวก่อนหมู่แล้วก่อนหมู่ โอ้โห โอ้ อันเหลืองๆ นั่น ลงไปพูน อันนั้นก็ไปเก็บผักเฮือนลุงโลมาบ่นี่ ผักหยัง ผักกันพวงใหญ่ โอ้ ผักอัน ว่ากับพี่อาม่าคือกันแหละฮะ เลยบ่ให้ เด็กน้อยมันสมัยนี้ยังมีอยู่เด้อค่ะพี่น้อง บ่แม่นสิมีแต่เด็กน้อยติดเกมเด้อค่ะเด้อ ยังมีเด็กน้อยมันอยู่ เฮ็ด ว่าออกกัน เฮ็ดเวียก ห่วงไว้นะ ถ้าท่านเบิดละว่านั่น เหลือบ่หลายเด้นั่น ใส่เม็ดให้เรา 2 กิโลบ่บุ โอ้ย หลาน จัด เว้นออกวันหยุดจ้า บรรยากาศดีค่ะ ลม ยังบ่ทันชิน บ่ทันไง วัยรุ่นก็ยังฮู้จักอันนี้ โอ้ย มันบ่ฮู้ดอก ขี้ดินขี้ดอน ปลูกพืชปลูกผักปลูกหญ้าเด้ แม่มันก็เพาะมันสิ ลูกหลานบ่ได้ คันรุ่นนี้นะ ก็ส่วนมากก็สิเป็นแว้นว่าติ นี่ยังฮู้อันนี้อยู่ ขุดโศกหญ้าโศกยุง ปลูกผักปลูกหญ้า เบิ่งเพิ่นโศกไปตาเขาดีค่ะ ก็ชวดชวดชวดนะ พาไปไส เป็ดขนมบ่ บ่ บ่ บ่จ้ะ บ่ เป็ดได้นี่ ใหญ่สะอืดสะอ้อนของ สะอืดสะอ้อนอีหยังของเพิ่น ใหญ่ๆ สะอืดสะอ้อนอีหยังของเพิ่น สะอ้อนนี่หน่วยใหญ่ทั้งใหญ่ทั้งยาว โอ้ กล้วยอีหยังก็กล้วยหอม กล้วยหอมเขียว กล้วยหอมเขียว เออ มันสุกกะเปลือกมันสิยังเขียวอยู่แต่มันหอม ข้างในเหลือง โอ้ เอาไว้คอยลูกหนึ่งนะลุง โอ้เนี่ย เอิ้นลุงกับบ่แม่น เอิ้นดอง โอ้ พ่อดุม ก็สิเอิ้นดองตัวอีหลง เอามังกือ ยังบ่ทันหน่วย เอ๊ะ ใช้หน่วยสุก เก็บถั่ว โอ้ ผักพายเราเหลือจงไว้ให้แต่แนว ผักพาย ผักขะแยงเป็นดงเลย บ่เก็บไปนี่ติ เก็บถั่ว ถั่วไปใส่หอม เฮ้ เขาสิด่า บ่ เราให้อยู่ เราบอก เก็บเอา โอ้ จับหมุนๆ ซิมเลยแล้วว่านี่เด้ แก้วมังกร พอได้ซิมอยู่ พอได้เล็มกินอยู่แล้วว่า หวานบ่ ผักแก้วมังกรขาวหรือแก้วมังกรแหล่นะ บ่ โอ้ ข้อยบ่อยากเอาหลายดอก แต่ข้อยใส่ขี้ตะแหล่ไปแล้วหน่วยหนึ่ง อย่าไปซิมเบิ่งก่อนเด้อ นั่น เอาเลย เอาเลย เพิ่นว่า ขอบคุณค่ะ ได้แล้วหน่วยหนึ่ง เออ ผักลิ้นปี่ เออ แซ่บ แซ่บเด้อพี่น้อง ผักลิ้นปี่แจ่วกับอัน ป่นอีโปมเด้อ แซ่บๆ ป่นอีโปม คันคนภาคเหนือกับป่นจิกกุ่ง จิกกุ่งเขาเอิ้นจิกกุ่ง น้ำพริกจิกกุ่ง ป่นอีโปม เขาบ่สูง ถ้าไว้ตะโพดของเขาสิสูง ผักต้นหอม บักบวบ เออ งามตา เออ ธรรมชาติบ้านนา สวรรค์บ้านนอก ยามเขียวก็เขียว ยามเหลืองก็เหลือง ยามแห้งก็แห้ง ยามแตกเคิบก็แตกเคิบ ก็สิขอจบคลิปเก็บผักพายไว้เพียงส่ำนี้เด้อค่ะเด้อ พบกันใหม่คลิปหน้า ขอบคุณทุกคำติชม ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณสมาชิกใหม่ สมาชิกเก่านำเด้อค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ ไปแล้ว ได้แนวกินแล้วค่ะ ได้ของฝากนำ ขอบคุณค่ะ สวัสดีค่ะ ทางบ้านโนนจาน ทางเว็นออกเป็นบ้านอิหยังเกาะ บ้านเป็นเย็น อันนี้บ้านโนนจาน